భద్రాచలం జూలై 31 ఎగువ ప్రాంతాల నుంచి భారీగా వరద నీరు చేరుతుండటంతో భద్రాచలం వద్ద గోదావరి నది ప్రమాదకర స్థాయికి చేరువవుతోంది. శుక్రవారం నీటి మట్టం 43 అడుగులకు చేరడంతో అధికారులు మొదటి ప్రమాద హెచ్చరికను జారీ చేశారు. ప్రస్తుతం గోదావరికి వరద ఉధృతి కొనసాగుతుండటంతో నీటి మట్టం మరింత పెరిగే అవకాశం ఉందని అధికారులు అంచనా వేస్తున్నారు. ఇదే పరిస్థితి కొనసాగితే సాయంత్రానికి నీటి మట్టం 48 అడుగులకు చేరుకుని రెండో ప్రమాద హెచ్చరిక జారీ చేసే అవకాశం ఉందని వెల్లడించారు. అలాగే 53 అడుగులకు చేరితే మూడో ప్రమాద హెచ్చరిక అమల్లోకి వస్తుందని పేర్కొన్నారు. గోదావరి పరివాహక ప్రాంతాలు లోతట్టు గ్రామాల ప్రజలు అప్రమత్తంగా ఉండాలని, అవసరమైతే సురక్షిత ప్రాంతాలకు తరలేందుకు సిద్ధంగా ఉండాలని అధికారులు సూచించారు. గోదావరి తీర ప్రాంతాల్లో పరిస్థితిని రెవెన్యూ, పోలీస్, విపత్తు నిర్వహణ శాఖల అధికారులు ఎప్పటికప్పుడు పర్యవేక్షిస్తూ అవసరమైన చర్యలు తీసుకోవాలని చేపడుతున్నారని తెలిపారు. ప్రజలు ఎలాంటి వదంతులను నమ్మకుండా అధికారుల సూచనలను పాటించాలని, అత్యవసర పరిస్థితుల్లో వెంటనే సంబంధిత అధికారులను సంప్రదించాలని అధికారులు విజ్ఞప్తి చేశారు.